白边戏偶六。家长在居家戏偶教养上面扮演啲咩角色？咁啊，第一件事就梗系参与者啦。妈咪啊，一齐玩啦！妈咪嚟啦！哇，妈咪，你变做皇帝啊！系啊，我今日做皇帝啊！妈咪啊，不如咁样咧，我哋玩白雪公主系又好喎、啊。不过白雪公主好惨噶喎，啊，好惨噶！咁做咩好咧？啊，不如我哋玩紫黛公主，好嘢，好嘢！原来我哋可以启发佢哋有新嘅故事，用另外啲角度嚟扮演。哇，咁样就好好玩啦，系咪好好玩呢？哼，我唔会怕你嘅。哼，你呢一个巫师，我唔中意你啊！你呢个小朋友太过冇礼貌啦，等我帮你变啦。我变个青蛙仔啦！哼，咪你。仲敢唔敢冇礼貌先？啊啊啊！呢、這个时候家长再出手啦，不如咁咧，我哋帮佢变翻王子啊！我唔制，家长就可以用一个平台嘅身份参与呢个故事嘅改变，然后一齐去创作新嘅故事，又或者佢会再变一次，又好。这个故事咧系咁样嘅，明唔明白？王子咧好开心咁生活落去咯。家长咧可以做乜嘢？我讲多啲故事咯。讲完之后，咪请佢用偶嚟做翻呢个王子咯。于是王子就有佢自己嘅台词。我知道啦，原来系咁嘅。嗯，我明白啦。有咗角色，有咗故事。我哋咪一齐表演咯，原来一切就系好简单，就系咁咯。家长咧同小朋友一齐做戏嘅时候，首先唔系做任何嘢，而系拣书啊。呢本好唔好啊？呢本啦，呢本啦，呢本都得喎，一齐睇下。嗱，呢个故事系咁噶，哎呀，我原来系咁，哦，系啦，不如就做呢本啦。好啊，就做呢本啦，揾到啦，跟住我哋就要开始写剧本，一齐咧系做动作、设计戏偶，然后一齐表演，哇，犀利啦！不过一切要从嚟噶。你一定会问，做来做去，做来做去，为乜嘢呢？目的就是要做来做去咯，因为咁样，原来我哋嘅小朋友就睇咗好多书，然后佢同你一齐倾咗好多嘢，然后一齐写好剧本，然后一齐创造咗戏偶，一齐表演，然后一切重来，又嚟一次，一次一次咁重复，学习就系咁，好似螺旋咁样上升，你明白咧？好啦。咁啊，小朋友做咗好多次啦。咁啊，小朋友点样先叫做学好呢？其实好简单嘅啫。我哋用多啲譬如啦、隐喻啦、旁敲侧击啦，将啲知识话俾佢听，用你嗰把嘴咯。咁佢慢慢就会明白。哦，原来我哋就系做好多嘢，令到佢有譬如啦、隐喻啦、旁敲侧击啦，系咪咁嘅意思？是啊，不过我想问咧，乜嘢叫做譬如同隐喻呢？咁就系学习嘅时间啦。我哋一齐查下书，咩叫譬如同隐喻啦？家长，你哋就知道点样用戏偶噶啦。哦，原来你都唔识噶。系啊，我唔系就系 Simon 啫嘛。你以为我识好多嘢咩？哦，原来系咁。系啊。你哋有時候識得太多嘢，所以教唔到仔。識少啲就教到噶啦，一齊學就係最好嘅方法。頭先講過，家長最好唔好識咁多嘢。我好想講一個皮影嘅故事。這個咧係我第一次知道皮影嘅威力嘅，喺90年代嘅時候喺紐約。當時咧，我去到一間小學，老師同所有小朋友講。我哋一齐做皮影戏，
哇，小朋友好开心，原来佢做白蛇传。大家一定好奇怪，外国小朋友点解做白蛇传？因为咁样佢哋一切嘅嘢都系唔识重新开始。跟住小朋友就问老师：老师咩叫白蛇传啊？白蛇传讲咩噶？老师就话：我只系一个老师，我点会识咁多嘢？家长记住，当你同小朋友一起玩戏友嘅时候，你只系个家长，你点会识咁多嘢？同我一样，我只系 Simon， 我点会识咁多嘢？好多家长咧都想问咧，咩时候咧同小朋友用戏友讲故事最好？其实好简单嘅，任何时候都得噶，好似我哋搭紧车嘅时候咧都可以嘅。嗱，大家知道啦，我哋如果搭巴士啊、搭地铁，每一个站咧都有差唔多一两分钟噶，所以你就可以同佢讲故事噶啦，系咪啊？阿龙仔，系啊，我哋就可以同小朋友讲故事噶啦。原来就系咁啊，所以咧，当你搭车搭船嘅时候，就同佢讲故事咪得咯。当然啦。如果去旅行搭飛機就更好啦，有幾個鐘頭時間慢慢講故事都得，所以記住帶埋隻戲偶去交通工具才可以講故事噶。係啊，不過會震啲噶喎。係啊，所以咪要細聲啲講咯。但係佢聽咗噶嘛，震得幾震嘅時候好開心，同埋你冇發現每次震下震下嘅時候咧，啲創意就會出嚟噶。哦，係啊，我發現震下震下就會有創意。係啊，所以交通工具咧就係最好咧，係一齊同小朋友一齊去講故事嘅時間用氣牛啊。去旅行嘅時候，緊要係執行李啦，俾啲小朋友有自主權，佢哋決定帶邊啲牛同你一齊。咁當然啦，佢要選擇。如果帶多啲牛，好似呢度成箱都係，咁佢就唔可以換衫啦。如果佢認為咁係啱嘅話，咁就協議咁樣做咯。啊，當然佢唔會咁嘅，佢會揀一兩隻牛俾佢揀，俾佢放落去一齊執好，然後放好帶上去你哋嘅旅程。係咪好似怪獸同他的產地咁咧？里面就有好多 magic。 去旅行的时候一定会有餐桌的活动，在餐桌的时候，如果我们在空余的时间和小朋友讲戏有故事挺好呢，我们去讲一些慢一点的静一点的就可以，于是他们就有很多故事可以在餐桌上面发展。譬如大笨象用这个叉去守卫住国王啦，于是在这餸未来之前，小朋友咪已经跟你讲了很多故事啦。有没有发现旅行那些餐都是送得很慢的呢？是的，所以呢就很多时间讲故事的了。交通工具飞机，旅行期间餐桌上面每一部分都可以讲故事，但是最重要的是你要小朋友拥有保护他们的气候和一起发展故事的责任。于是他们好好将这些已经发展的故事收藏起来，一起带回家，成为我们家庭里面的宝贝。猫猫和兔仔和鸭鸭呢，终于和好如初了，他们不再争去哪个做南瓜汤好些，而一起去做南瓜汤。讲多些故事，小朋友就会知道有很多的原材料。家长如果想改善自己的表演戏友的能力和小朋友玩戏友的能力，第一件事就是讲多些故事给他听，看多些故事，在哪里找那些故事书，图书馆咯，很多的。改善戏偶技术第一招就是讲故事，大家已经识了。第二个呢很重要的就是学变声了。如何变？很简单的啫。我好嬲啊。他好嬲，或者他可以变成好难过，又或者他有其他
声：呀，我是一只勇敢的小猫咪啊！家长试下用不同的变声去加添戏偶角色的乐趣，或者小朋友就会中意上你表演的戏偶，他就中意同你一起玩戏偶。讲故事之后，第二招就是变声。当小朋友同家长一起讲好多故事，一起用戏偶变声扮演，做咗好多次之后，慢慢累积到经验。呢、这个时候你要做嘅工作好紧要嘅咧，就系、是、不断增加唔同嘅故事俾佢，用戏偶改变成为嗰本书嘅角色，然后重新又做一次，又再做一次。当小朋友掌握戏偶的全部技术表现能力的时候，这个时候戏偶的教育的能力才会真正出现，因为他不再是学做戏偶，而是用戏偶来学新的东西，于是戏偶教育就发挥威力。家长已经懂讲故事，懂变声，懂跟小朋友一起玩，懂得编剧，其实就够了。咁你会话，参加工作坊咪会好啲？当然啦，真正嘅原因唔系因为要参加工作坊学技术，真正嘅原因要喺工作坊里边揾到好多志同道合嘅妈咪走埋一齐，因为咁样你哋会有更多嘅冲击，做出嚟会更好，明白吗？多谢妈咪。然后除咗可以教育之外，当然佢可以欣赏啦。带多啲嘅小朋友去睇木偶戏，可能会有唔同嘅系体会，因为戏偶永远都非常之感人，系咪啊？佢都话系，就咁啦，睇多啲戏啊！播主，为咗帮你哋，我用咗60年嘅时间喺高山同埋沙漠度揾到勇气同埋责任。不过后来我才知道啊，原来这些东西我一早已经拥有的了，所以我想其实我已经拥有一颗爱心的了。哎呀，博主，哎呀，哎呀，博主太好了，你醒了。